गुड मॉर्निंग स्टूडेंट्स अंदर बोलनारा गुड मॉर्निंग स्टूडेंट्स अंदर बोलनारा इप्पुडु मन सेकंड ईयर सिलबस बॉटनी सिलबस मन मार्क्स वेटेज सिलबस गुरिंची चेप्पुकुन्नाम मन बॉटनी फस्ट इयर लो मनकि डिलीटेड टॉपिक्स उंडे गानी सेकंड इयर लो सर मनकि टोटल सिलबस अंता मनकि उंदि टोटल सिलबस अंता कूडा मनकि एन्नि मंथ सेकंड इयर लो सर्कि 6 यूनिट्स टोटल सिलबस एन्नि यूनिट्स मनकि 6 यूनिट्स फस्ट इयर वेसर की वृक्ष शरीर धर्मशास्त्र वृक्ष शरीर धर्मशास्त्र मन की टोटल मन की यूनिट चाप्टर्स मन की टोटल चाप्टर्स एन मन की सिक्स चाप्टर्स मन की इंदोर की मार्क्स मन की सिक्स चाप्टर मन की टोटल वेटेज मन की मार्क्स मेन एग्जाम मन की 28 मार्क्स मन की 28 मार्क्स मन की 8 मार्क्स क्वेश्चन वस्तुद और 4 मार्क्स क्वेश्चन वस्तर की 2 मार्क्स क्वेश्चन मन की वस्ते मन की 2 वस्ते 2 मार्क्स 8 मार्क्स क्वेश्चन 4 मार्क्स क्वेश्चन मन की 4 वस्ते लेसन 2 मार्क्स क्वेश्चन वस्तर की 2 वस्ते टोटल मार्क्स मन की फस्ट चाप्टर नीचे 28 मार्क्स वस्ते 28 मार्क्स मन की बागा वेटेज चाप्टर अन्ना मन की मन मेन इंपारटेंट चाप्टर एंटे मन की फस्ट यूनिट ఈ ఫస్ట్ యూనిట్ లో మనకి 28 మార్క్స్ గ్యాదర్ చేస్తే మనకి మ్యాథ్ ఎగ్జామ్ 60 తెచ్చుకునే అవకాశం ఉంది మనకి 28 మార్క్స్ అంటే మనకి 6 చాప్టర్స్ నుంచి కూడా మనకి 28 మార్క్స్ వస్తాయి 8 మార్క్స్ క్వశ్చన్ ఒకటి 4 మార్క్స్ క్వశ్చన్ 4 2 మార్క్స్ క్వశ్చన్స్ వస్తాయి మనకి 2 వస్తాయి టోటల్ క్వశ్చన్స్ మనకి ఎన్ని వస్తాం 4 ప్లస్ 2 6 7 క్వశ్చన్స్ వస్తాయి మనకి లెసన్ నుంచి ఫస్ట్ చాప్టర్ నుంచి ఫస్ట్ యూనిట్ నుంచి सेकंड यूनिट की सूक्ष्म जीवशास्त्र मन की सिक्स मार्क्स वेटेज मन की सिक्स मार्क्स वेटेज मन की एन यूनिट्स मन की इनका सिक्स चैप्टर्स मतलब सेकंड यूनिट सिक्स चैप्टर्स मन की सेकंड यूनिट मन की टू चैप्टर्स सिक्स मार्क्स वेटेज फोर मार्क्स क्वेश्चन टू मार्क्स क्वेश्चन टोटल मन की क्वेश्चन वस्ते मन की टू क्वेश्चन वस्ते मन की అదే మనకి థర్డ్ యూనిట్ వచ్చేసరికి జన్యు శాస్త్రం జన్యు శాస్త్రంలో మనకి ఒక చాప్టర్ ఉంటుంది ఓన్లీ ఒక చాప్టర్ ఉంటుంది ఒక చాప్టర్లో నుంచి కూడా మనకి ఎన్ని మార్క్స్ వస్తే మనకి వెయిటేజ్ 6 మార్క్స్ వస్తాయి 6 మార్క్స్ కూడా మనకి 4 మార్క్స్ క్వశ్చన్ ఒకటి 2 మార్క్స్ క్వశ్చన్ వస్తాయి టోటల్ మనకి 2 క్వశ్చన్స్ వస్తాయి మనకి మార్క్స్ వెయిటేజ్ వచ్చేసరికి మనకి థర్డ్ యూనిట్ అంటే జన్యు శాస్త్రం నుంచి మనకి 6 మార్క్స్ వస్తాయి 6 మార్క్స్ అంటే 4 మార్క్స్ క్వశ్చన్ ఒకటి 2 మార్క్స్ క్వశ్చన్ ఒకటి వస్తుంది మనకి ఇందులో వచ్చేసరికి టోటల్ చాప్టర్స్ ఎన్ని ఉంటాయంటే ఓన్లీ 1 చాప్టర్ ఉంటుంది ఒక చాప్టర్ మాత్రమే ఉంటుంది యూనిట్ నుంచి ఫోర్త్ యూనిట్ వచ్చేసరికి అణుజీవ శాస్త్రం అణుజీవ శాస్త్రం అంటే మనకి ఇందులో ఎన్ని మార్క్స్ వస్తాయి మనకి 8 మార్క్స్ వస్తాయి మనకి ఎన్ని మార్క్స్ వస్తాయి 8 మార్క్స్ 8 మార్క్స్ కూడా మనకి 4 మార్క్స్ క్వశ్చన్ ఉంటే 2 మార్క్స్ క్వశ్చన్స్ ఎన్ని వస్తాయి మనకి ఇక్కడ 2 వస్తాయి మనకి 2 మార్క్స్ క్వశ్చన్స్ 2 వస్తాయి టోటల్ వెయిటేజ్ ఎంత అంటే మనకి లెసన్ నుంచి 8 మార్క్స్ వెయిటేజ్ లెసన్ నుంచి మనకి ఏ లెసన్ ఇది అణుజీవ శాస్త్రం అణుజీవ శాస్త్రం అంటే ఎన్ని యూనిట్ మనకి ఇది 4th యూనిట్ 4th యూనిట్ నుంచి కూడా మనకి ఎన్ని మార్క్స్ వస్తాయి 8 మార్క్స్ వెయిటేజ్ 8 మార్క్స్ వెయిటేజ్ అంటే మనకి 4 మార్క్స్ క్వశ్చన్ ఒకటి 2 మార్క్స్ క్వశ్చన్స్ వచ్చేసరికి 2 వస్తాయి మనకి ఫోర్త్ యూనిట్ నుంచి ఇందులో ఎన్ని చాప్టర్స్ ఉంటాయి అంటే మనకి ఓన్లీ ఒక చాప్టరే ఉంటుంది థర్డ్ యూనిట్ లో ఒక చాప్టర్ ఫోర్త్ యూనిట్ నుంచి వన్ చాప్టర్ फोर्त यूनिट मन की मेन मार्क्स वेटेज मन इन एट मार्क्स वेटेज एट मार्क्स नीचे मन फोर मार्क्स क्वेश्चन टू मार्क्स क्वेश्चन मन की टू वस्त मन की टोटल मन की टू फोर थ्री क्वेश्चन वस्तु फोर्त यूनिट नीचे अगर फिफ्त यूनिट वे जीव सांकेतिक शास्त्र जीव सांकेतिक शास्त्र मन की फस्ट यूनिट मन की 28 मार्क्स यूनिट सेकंड यूनिट मन की वेटेज मन फिफ्त यूनिट एन मार्क्स वे मन की 16 मार्क्स 16 मार्क्स गैदर चेयचु मन ई यूनिट नुंची 16 मार्क्स अंटे एला वस्तायंट मनकि एन्नि क्वेश्चन्स वस्तायि 16 मार्क्स ई जीव सांकेतिक शास्त्रं नुंची 8 मार्क्स क्वेश्चन ओकटि ओक एस्से क्वेश्चन वस्तदि ओक 4 मार्क्स क्वेश्चन वस्तदि 2 वस्तदि मनकि एन्नि वस्तायि मनकि 2 मार्क्स क्वेश्चन्स 2 वस्तायि मनकि 4 मार्क्स क्वेश्चन्स प्लस 8 मार्क्स क्वेश्चन 2 मार्क्स क्वेश्चन्स एन्नि वस्तायि मनकि 2 वस्तायि टोटल मनकि एन्नि मार्क्स वस्तायि
16 marks weightage 28 plus 16 monkey rendu unit lo kuda baaga important first unit and fifth unit monkey baaga important chapters monkey 28 marks 16 marks ma essays monkey 2 essays meeru public lo total mana paper lo vastariki enna essays attempt cheyalante manaki three essays istharu 2 essay attempt cheyal manaki टोटल एन मार्क्स मन की 16 मार्क्स 16 मार्क्स मन की फर्स्ट यूनिट नुंचि प्लस फिफ्थ यूनिट नुंचि टू एसेस मन की कवर इंको एसे चॉइस मन की अभी अभी एंटे मन की फिफ्थ यूनिट नुंचि सिक्स्थ यूनिट नुंचि मन की ओक एसे वस्तुंदि टोटल मन की 3 एसेस अयिते मन की इप्पुडु सिक्स्थ यूनिट लो वच्चेसरिकि एन्नि चाप्टर्स उंटायंटे मन की 2 चाप्टर्स उंटायि मन की चाप्टर्स मन की 2 चाप्टर्स नीचे एन मार्क्स वेटेज मन की 12 मार्क्स वेटेज एसए कोसम 2 मार्क्स मन वेटेज मन की इन एसए कोसम मन की एसए कोसम 2 मार्क्स मन की यूनिट नीचे वेटेज टोटल वस्तु मन की 6 यूनिट नीचे अंत मानव संक्षेम में मक्कल सूक्ष्म जीवल मन की 12 मार्क्स यूनिट नीचे फस्ट यूनिट नीचे मन की वृक्ष शरीर धर्मशास्त्र वृक्ष शरीर धर्मशास्त्र 28 मार्क्स वेटेज उ सेकंड यूनिट सर की सूक्ष्म जीवशास्त्र 6 मार्क्स वेटेज उ थर्ड यूनिट सर की जंतु शास्त्र 6 मार्क्स उ फोर्थ यूनिट सर की अणुजीवशास्त्र 8 मार्क्स वेटेज उ फिफ्थ यूनिट सर की जीव सांकेतिक शास्त्र 16 मार्क्स वेटेज उ सिक्स्थ यूनिट मानव संक्षेम में मक्कल सूक्ष्म जीवल यूनिट नीचे एन मार्क्स वेटेज मन की 12 मार्क्स वेटेज मन की टोटल मन पब्लिक सर की मॉडल पेपर सर की मन की 60 मार्क्स मन मन इन मार्क्स की मन की एग्जाम 60 मार्क्स 60 मार्क्स मन के मार्क्स मन की एनएसए वस्ते मन फर्स्ट मन की 2 मार्क्स क्वेश्चन एन उठे मन की 10 इतना मन की 10 इंटू 2 20 मार्क्स 4 मार्क्स क्वेश्चन सर की 8 इतना 3 एसए इतना 3 इंटू 2 16 मार्क्स फोर मार्क्स क्वेश्चन सर की 24 मार्क्स टोटल सर मन की 60 मार्क्स एसए 2 मार्क्स प्लस 8 मार्क्स क्वेश्चन 2 मार्क्स क्वेश्चन सर की 20 मार्क्स 4 मार्क्स क्वेश्चन सर की 24 मार्क्स की एसए 16 मार्क्स टोटल सर मन मेन एग्जाम पेपर 16 मार्क्स मीकु तेलुसे उंटदि फस्ट इयर अंदरिकि तेलुसु मीकु इंका मीकु कोत्तगा चेप्पाल्सिन सेकंड इयर वच्चेसं कदा मन की एसएल लेसन वस्तुंटे मेन मन की फस्ट यूनिट नीचे फस्ट यूनिट फिफ्थ यूनिट आ सिक्स्थ यूनिट सिक्स्थ यूनिट ఈ 3 యూనిట్ నుంచి మనకి ఎస్ఎస్ వస్తాయి మనకి ఫస్ట్ యూనిట్ ఫిఫ్త్ యూనిట్ సిక్స్త్ యూనిట్ నుంచి మనకి ఎస్ఎస్ కావాలి ద 2 మార్క్స్ క్వశ్చన్స్ వస్తాయి మనకి 2 మార్క్స్ క్వశ్చన్స్ ఏ లెసన్స్ కావాలి అంటే మనకి ఫస్ట్ యూనిట్ 2 మార్క్స్ క్వశ్చన్స్ 2 मार्क्स क्वेश्चंस मन की फर्स्ट यूनिट नीचे 2 क्वेश्चंस सेकंड यूनिट नीचे 1 क्वेश्चन फर्स्ट यूनिट नीचे 2 क्वेश्चंस सेकंड यूनिट नीचे 1 क्वेश्चन थर्ड यूनिट नीचे मन के एन क्वेश्चंस 2 मार्क्स 1 क्वेश्चन फोर्थ यूनिट नीचे 2 मार्क्स क्वेश्चंस 2 क्वेश्चंस अदे फिफ्थ यूनिट नीचे 2 मार्क्स क्वेश्चंस 2 क्वेश्चंस सिक्स्थ यूनिट नीचे 2 मार्क्स क्वेश्चंस
टू क्वेश्चंस टोटल क्वेश्चंस है ना मन के टोटल 10 10 क्वेश्चंस आते हैं मन के टोटल में एग्जाम अटेंड చేసి మనం ఎన్ని క్వశ్చన్స్ 10 క్వశ్చన్స్ ఫస్ట్ ఇయర్ అట్ నుంచి 2 సెకండ్ ఇయర్ అట్ నుంచి 1 థర్డ్ ఇయర్ అట్ నుంచి 1 ప్లస్ సర్ फोर्थ ईयर నుంచి 2 క్వశ్చన్స్ ఫిఫ్త్ ఇయర్ నుంచి ఎన్ని క్వశ్చన్స్ మనకి 2 క్వశ్చన్స్ ఫిఫ్త్ ఇయర్ నుంచి 2 క్వశ్చన్స్ సిక్స్త్ ఇయర్ నుంచి కూడా మనకి 2 క్వశ్చన్స్ మొత్తం టోటల్ ఎన్ని క్వశ్చన్స్ మనకి 10 క్వశ్చన్స్ వస్తాయి మనకి 10 క్వశ్చన్స్ కూడా మనకి 10 ఇంటూ 2 12 20 మార్క్స్ 10 ఇంటూ 2 20 మార్క్స్ ఈజీగా కూడా మనం 2 మార్క్స్ వస్తుంది కదా మనం బాగా గ్యాలరీస్ మనం స్కోరింగ్ చేసుకోవచ్చు మార్క్స్ 2 మార్క్స్ వస్తుంది ఎక్కడ పోకుండా మన ఈ ప్లాన్ ని వెయిటేజ్ ప్రకారం చదివితే 2 మార్క్స్ వస్తుంది 100% 10 క్వశ్చన్స్ అటెంప్ట్ చేసే అవకాశం ఉంటుంది మీకు फोर मार्क्स क्वेश्चन सर चुस्ते फोर मार्क्स क्वेश्चन सर के ओनली मन फर्स्ट चैप्टर नीचे फोर क्वेश्चन सस्ते मन फोर मार्क्स क्वेश्चन सेना सस्ते मन फर्स्ट चैप्टर नीचे फोर क्वेश्चन सस्ते मन फोर मार्क्स क्वेश्चन फर्स्ट चैप्टर नीचे ना सस्ते मन के फोर क्वेश्चन सस्ते आधे सेकंड ईयर में नीचे सर के फोर मार्क्स क्वेश्चन सस्ते सर के वन क्वेश्चन है वास्तव में आधे मन थर्ड ईयर में नीचे सर के फोर मार्क्स क्वेश्चन सर के वन क्वेश्चन आते अदे फोर्थ इयर सर की फोर मार्क्स क्वेश्चन वन क्वेश्चन अदे मन फिफ्थ इयर सर की फोर मार्क्स क्वेश्चन सर की वन क्वेश्चन अदे सिक्स्थ इयर मन की फोर मार्क्स क्वेश्चन असल मन की फोर मार्क्स क्वेश्चन सिक्स्थ इयर ओनली एन इयर्स मन की वन टू थ्री फोर सिक्स इयर्स मन की फाइव इयर्स कवर आई मन की एट क्वेश्चन मन की फोर मार्क्स कवर मन की एन क्वेश्चन कवर मन की 8 क्वेश्चन 4 मार्क्स क्वेश्चंस मन के कवर अवुतायि 8 क्वेश्चंस 8 क्वेश्चंस मन के 4 मार्क्स क्वेश्चंस कवर अवुतायि यूनिट्स నుంచి मन के 5 यूनिट्स నుంచి कवर అవుతాయి మనకి ఈ 5 यूनिट्स నుంచి కూడా మనకి 4 मार्क्स क्वेश्चंस 8 వస్తాయి మనకి మీరు ఎగ్జామ్ వచ్చేసరికి ఎన్ని క్వశ్చన్స్ రాయాలి 6 క్వశ్చన్స్ మనం రాయాలి ఎన్ని క్వశ్చన్స్ రాయాలి ఎగ్జామ్ లో 6 4 मार्क्स క్వశ్చన్స్ అటెంప్ట్ చేయాలి ఎగ్జామ్ లో ఇప్పుడు టోటల్ మార్క్స్ ఎన్ని వస్తాయి మీకు 24 मार्क्स 4 मार्क्स क्वेश्चंस లో వస్తాయి 8 क्वेश्चंस మన ఈ లెసన్ ప్లే 5 యూనిట్స్ నుంచి చదివితే 8 4 मार्क्स क्वेश्चंस వస్తే మీరు ఎగ్జామ్ ఎన్ని అటెంప్ట్ చేయాలి 8 क्वेश्चंस ఇస్తే 6 అటెంప్ట్ చేయాలి 6 4 मार्क्स क्वेश्चंस అటెంప్ట్ చేస్తే టోటల్ మనకి 24 मार्क्स వస్తాయి ఇప్పుడు మనకి ఎన్ని मार्क्स కావాలి అంటే ఇక్కడ మనకి 24 मार्क्स ప్లస్ 2 मार्क्स क्वेश्चंस 20 ప్లస్ 8 मार्क्स क्वेश्चंस వచ్చేసరికి मन के मार्क्स 16 मार्क्स टोटल मन की 60 मार्क्स मन की सेकंड ईयर मार्क्स वेटेज यूनिट मन की 6 यूनिट्स मन की यूनिट मन की डिलीटेड टॉपिक्स अभी 6 यूनिट्स परफेक्ट चलवाली सेकंड ईयर डिलीटेड चैप्टर्स असल मतलब टोटल यूनिट्स टोटल सिलेबस अंत उ प्रकार मार्क्स वेटेज वेसको चलते अब दाने बटी मैं रिजल्ट वस्तुदी दीन प्रकार मैं दीन मैद कांसट्रेशन चेयर एक् यूनिट्स मेदे फस्ट यूनिट अंड प्लस फोर्थ फिफ्त यूनिट अंड सिक्स्थ यूनिट यह मूड यूनिट नीचे मन की एसएस टू मार्क्स फोर मार्क्स कवर अवकाश अंत यह मूड यूनिट कांसट्रेशन चेयर एन कटे मन की वेटेज मार्क्स ट्वेंटी एट मार्क्स मन पास मार्क मत मन की 21 मार्क्स असल मैं चलेंटे मन की चाप्ट बदे मन की मैं मार्क्स 60 मार्क्स गैदर चे अवकाश उ मूड चाप्टर बाग चलिए फस्ट यूनिट सर की मन की मन की फस्ट यूनिटे मोकल रवाना फस्ट यूनिट मन फस्ट चाप्टर सर की मोकल रवाना इंत मन की मोकल रवाना अंत नीति सैकड़ टापिक मन को नीति सैकड़ मन देंटी मोकल रवाना मैं ये टापिक मन मोकल रवाना गुजरा नीति सैकड़े मन की नीति सैकड़ने सापेक्ष कोलमानम नीति सैकड़ने सापेक्ष कोलमानम
నీతి శకం అనేది మనకిది ఒక సాపేక్ష ఫలమానం. దేనికి తోడ్పడుతుంది నీటి శకం అనేది? మనకి నీటి చలనానికి తోడ్పడుతుంది. ఏంటి మనకిది? నీటి చలనాన్ని తెలపడానికి తోడ్పడుతుంది. ఏంటి మనకి? నీటి చలనాన్ని తెలపడానికి ఇది తోడ్పడుతుంది. నీటి శకం అనేది దేనితో తోడ్పడుతుంది? మనకి నీటి చలనాన్ని తెలపడానికి ఒక మౌలికమైన అంశం ఇది. ఏంటి మనకిది? ఒక మౌలికమైనది. నీటి శకం అనేది ఏంటి మనకి? నీటి చలనాన్ని తెలపడానికి ఒక మౌలికమైన అంశం. నీటి శకం అనేది ఏంటంటే మనకి ఒక సాపేక్ష కొలమానం. ఇది దేనికి తెలుస్తుంది మనకి? నీటి శకం అనేది నీటి శకమాన్ని నీటి చలనాన్ని తెలపడానికి ఇది ఒక మౌలికమైన అంశం అన్నమాట. ఇది ఇందులో మనకి శుద్ధ జలంలో ఉన్న నీరు, నీటి చలనం ఏం తెలపడం మనకి? శుద్ధ జలంలో ఉన్న నీరు దాని గతిజ శక్తిని తెలపడానికి ఉపయోగపడుతుంది. ఏం మనకిది? దాని గతిజ శక్తిని అంటే మనకి శుద్ధ జలంలో ఉన్న నీరు దాని యొక్క ఒక ద్రావణంలో నీటికి మధ్య ఉన్న వ్యత్యాసాన్ని తెలపడానికి ఉపయోగపడుతుంది. ఏం మనకిది? శుద్ధ జలంలో ఉన్న నీరు ఒక ద్రావణంలోని నీటికి మధ్య ఉన్న వ్యత్యాసాన్ని తెలపడానికి ఉపయోగపడుతుంది. ఏం మనకిది? ఒక ద్రావణంలో ఉన్న శుద్ధ జలాన్ని తెలపడానికి మనకి ఇది ఉపయోగపడుతుంది. ఏం మనకిది? ద్రావణం అంటే ఏం మనకి? ఒక వ్యవస్థ. ద్రావణం అంటే ఏం మనకిది? ఒక వ్యవస్థ. ద్రావణం అంటే ఏంటి? ఒక వ్యవస్థ. ద్రావణం అంటే ఏం మనకి? ఒక వ్యవస్థ. అంటే శుద్ధ జలంలో ఉన్న నీరు ఒక ద్రావణంలో నీటికి మధ్య ఉన్న వ్యత్యాసాన్ని తెలుపుతుంది. అంటే ఈ నీటి అణువులు ఎలా ఉంటాయి అంటే మనకి ద్రవ వాయురూపంలో ఉంటాయి. ఎలా ఉంటాయి మనకి ఇవి? ఈ నీటి అణువులు అనేవి ఎలా ఉంటాయి అంటే ద్రవ వాయు రూపాల్లో మనకి ఉంటాయి. మనకి నీటి అణువులు ఎలా ఉంటాయి అంటే మనకి ఇవి ద్రవ వాయు రూపాల్లో మనకి గతిజ శక్తిని కలిగి మనకి ఇవన్నీ కూడా అన్ని వైపులు ఎలా ఉంటాయి మనకి ఇవి? నీటి అణువులు అన్నీ కూడా మనకి ద్రవ వాయు రూపాల్లో మనకి గతిజ శక్తిని కలిగి అన్ని కూడా మనకి దేని వేస్తే మనకి అన్ని వైపులా చలిస్తాయి అన్నమాట. మనకి శుద్ధ జలంలో నీరు ఎలా ఉంటే మనకి ఒక ద్రావణం అంటే ఒక వ్యవస్థను మనకు తెలపడానికి ఇది మనకి నీటి చలనం అనేది మనకు ఒక మౌలికమైన అంశంగా ఉంటుంది. ఇందులో ఈ నీటి అణువులు ఎలా ఉంటే మనకి ద్రవ వాయు రూపంలో మనకి అన్ని వైపులా కూడా మనకి వేడి చేస్తే మనకి చలిస్తాయి అన్నమాట. ఈ నీటి అణువుల చలనం ఎలా ఉంటుంది? ఎప్పుడు కూడా ఎలా ఉంటుంది మనకి? నీటి అణువుల యొక్క చలనం ఎప్పుడు కూడా ఎలా ఉంటుంది మనకి? స్థిరంగా ఉంటుంది. నీటి అణువుల యొక్క చలనం ఎలా ఉంటుంది? ఎప్పుడు కూడా మనకి స్థిరంగా ఉంటుంది. నీటి అణువుల యొక్క చలనం ఎప్పుడు కూడా మనకి ఎలా ఉంటుంది? మనకి స్థిరంగా ఉంటుంది. ఇది కూడా ఎలా ఉంటాయి? నీటి అణువుల్లో మనకి ఎప్పుడు కూడా ఎప్పుడు ఉంటాయి ఏమంటే రెండు వ్యవస్థలు అనేవి ఉంటాయి. ఎలా ఉంటాయి నీటి అణువులు? ఎప్పుడు కూడా మనకి రెండు వ్యవస్థలు తెలుపుతుంది. ఒకటి అధిక శక్తి, అల్పశక్తి. నీటి వ్యవస్థ ఎప్పుడు కూడా మనకి రెండు వ్యవస్థల గురించి చెప్తుంది మనకి. నీటి వ్యవస్థ ఎప్పుడు కూడా మనకి ఎలా చెప్తుంది? రెండు వ్యవస్థల గురించి చెప్తుంది. ఒకటి వచ్చేసరికి అధిక శక్తి వ్యవస్థ, రెండవసరికి అల్పశక్తి వ్యవస్థ. అధిక శక్తి వ్యవస్థ,
అల్పశక్తి వ్యవస్థ ఈ రెండు కూడా ఎలా ఉంటాయి అంటే మనకి సంపర్కం కలిగి ఉన్నప్పుడు కూడా ఈ రెండు వ్యవస్థలు ఎలా ఉంటాయి మనకి సంపర్కం చెంది రెండు కూడా ఎక్కువగా మనకి ఎలా ఉంటాయి అంటే మనకి ఈ అధిక వ్యవస్థ అల్ప వ్యవస్థ అంటే ఒకదాని నుంచి ఒకటి రెండు కూడా ఎలా ఉంటాయి అంటే మనకి ఈ రెండు వ్యవస్థలు ఎలా ఉంటాయి అంటే మనకి ఒకటి అధిక వ్యవస్థ అల్ప వ్యవస్థ सेमी पर्मिटेबल मेम्ब्रेन दस्तर्पण के हायर वाटर पोटेंशियल दस्तर के लोअर वाटर पोटेंशियल हायर वाटर पोटेंशियल लोअर वाटर पोटेंशियल अंटे मन की इंदले एमुंटुंदि मन की अधिक मन की शक्ति उंटुंदि अंटे मन की एला उंटुंदि मन की तक्कुव अंटे एक्कुव वाटर नुंचि मन की इंदलोकि वेल्तुंदि मन की सेमी पर्मिटेबल मेम्ब्रेन इंदलोकि वेल्तुंदि दीनिलोकि वेल्तुंदि वाटर अनेदि मन की हई टेमपरेचर नीचे हई वाटर पोटेंशियल लो वाटर पोटेंशियल मन की वाटर मन की अब एला उसे दीन या मन की तक सोल्यूट पोटेंशियल कल मन की तक सोल्यूट पोटेंशियल उ मन की हई वाटर पोटेंशियल दीन मन की लोअर वाटर पोटेंशियल मन की दीन दीन एमें मन की दीन ओक सोल्यूट कांसट्रेस मन की मन की तक सोल्यूट कांसट्रेस अनें मन की मन की तक सोल्यूट कांसट्रेस मन की तक उ मन की इकडर मन की हायर वाटर पोटेंशियल अंत मन की सेमी पर्मिएबल मेम्ब्रेन मन की लोअर वाटर पोटेंशियल का बट्टी मन की मन की सोल्यूट पोटेंशियल उ मन की मन की ఎక్కువ సోల్యూట్ పొటెన్షియల్ అనేది మనకి ఉంటుంది దంతపడ మనకి దీని నుంచి హైయర్ వాటర్ పొటెన్షియల్ నుంచి లోవర్ వాటర్ పొటెన్షియల్ లోకి వెళ్ళిపోతుందంటే అధిక శక్తి వ్యవస్థ నుంచి తక్కువ శక్తి వ్యవస్థలోకి వెళ్ళిపోతుంది అంటే అధిక శక్తి వ్యవస్థ నుంచి అల్ప శక్తి వ్యవస్థలోకి లోపలికి మనకు వాటర్ ఒకదాని నుంచి ఒకదానికి వెళ్ళడం వల్ల మనకి ఏమైపోతుందంటే దీని యొక్క సోల్యూట్ కాన్సంట్రేషన్ అనేది మనకి హైయర్ వాటర్ పొటెన్షియల్ తక్కువ అవుతుంది లోవర్ వాటర్ పొటెన్షియల్ వస్తే దాని యొక్క సోల్యూట్ కాన్సంట్రేషన్ అనేది ఏమవుతుంది మనకి ఎక్కువైపోతుంది దేని నుంచి వస్తుందంటే మనకి ఇది सेमी पर्मिएबल मेम्ब्रेन अनेंटे रेट मध्य मन की हायर वाटर पोटेंशियल मध्य लोअर वाटर पोटेंशियल मध्य मन की सेमी पर्मिएबल मेम्ब्रेन रेट मध्य मन की मन की वाटर अने की वेल्ड वाल दिन कांसट्रेशन अने की तक अंटे नीट व्यवस्था इन व्यवस्था मन की रे व्यवस्था उठाइए अधिक व्यवस्था अल्प व्यवस्था अधिक व्यवस्था नीचे मन के मन की अल्प व्यवस्था वाटर अभी मन की ट्रांसपोर्ट परस्पर दाने संपर्क चीजें आ वाटर अनेंटे हायर वाटर पोटेंशियल नीचे लोअर वाटर पोटेंशियल मन वाटर अनेंटे संपर्क चीजें चलना तौरपा उपयोगपड़ती नीट से देश सूचिस्टर मन की ग्रीक सांकेत सूचिस्टर एम चूंतर नीट से ग्रीक सांकेत सूचिस्टर నీటి శక్మాన్ని దేంతో సూచిస్తారంటే గ్రీకు సంకేతంతో సూచిస్తారు ఏంటి దేంతో సూచిస్తారు గ్రీకు సంకేతంతో సూచిస్తారు గ్రీకు సంకేతం అంటే ఏంటి మనకి గ్రీకు సంకేత సింబల్ ఏంటంటే మనకి పై ఏంటి మనకిది పై ఇది మనకి నీటి శక్మ యొక్క సంకేతం దేంతో సూచిస్తారు మనకి ग्रीक सांकेत सूचिस्टर दीन ओक पीड़न प्रमाण नीति ओक पीड़न प्रमाण मन की पास्कल्स तो
వ్యక్తీకరిస్తారు. దేంతో చేస్తారు? నీటి శాతం యొక్క ప్రమాణాలు దేంతో చూపిస్తారంటే మనకి పాస్కల్స్ తో చూపిస్తారు. దేంతో చూపిస్తారు? పాస్కల్స్ తో చూపిస్తారు అన్నమాట. మనకి దేంతో చూపిస్తారు? పాస్కల్స్. నీటి శాతం యొక్క ప్రమాణాలు దేంతో చేస్తారంటే పాస్కల్స్ తో వ్యక్తీకరిస్తారు. నీటి శాతం సాంకేతం దేంటంటే గ్రీకు సాంకేతం. దాన్ని ఏమంటారంటే పై అంటారు. నీటి శాతం యొక్క ప్రమాణాలు ఏంటంటే మనకి పాస్కల్స్ తో వ్యక్తీకరిస్తారు. దాన్ని నీటి శాతం ఇంకేముంటాయి మనకి? పీడన శాతం ఉంటుంది, ఒక వ్యవస్థలో నీటి శాతం ఏమంటారంటే మనకి పీడన శాతం అంటారు, ద్రవ శాతం అంటారు. అంటే ఒక వ్యవస్థలో నీటి శాతం ఉంది కదా, ఒక వ్యవస్థలో నీటి శాతం అనేది మనకి రెండు వ్యవస్థలు కలిగి చూపిస్తారు, రెండు అంశాలుగా నిర్ధారిస్తారు. దేంతో చూపిస్తారు మనకి? ఒక వ్యవస్థలో నీటి శాతం అని రెండు అంశాల ద్వారా నిర్ధారిస్తారు. ఒకటి ద్రావిత శాతం, ద్రావిత శాతం, పీడన శాతం. ద్రవశక్మం, పీడన శక్మం, ఈ రెండు వ్యవస్థలనే మనకి ఒక వ్యవస్థలో నీటి శక్మం దేంతో నిర్ధారిస్తారంటే రెండు వ్యవస్థ రెండు శక్మం ద్వారా నిర్ధారిస్తారు. ఒకటి ద్రవశక్మం, రెండోది పీడన శక్మం. దీని యొక్క ద్రవశక్మం యొక్క దేంతో దీని యొక్క సింబల్ ఏంటంటే మనకి ఎస్. పీడన శక్మ సింబల్ ఏంటంటే మనకి సైపి. వీటితో మనకి చూసిస్తారు. వాటర్ పట్ ఒక వ్యవస్థలో నీటి శాఖ మనకి రెండు వ్యవస్థల ద్వారా నిర్ధారిస్తారు. రెండు వ్యవస్థలు ఏంటంటే ఒకటి వచ్చేసరికి ద్రావిత శాఖం, రెండోది వచ్చేసరికి పీడన శాఖం. ద్రావిత శాఖం ఏం చేస్తారు? సైఎస్. పీడన శాఖం వచ్చేసరికి సైపి. ఈ రెండు వ్యవస్థలు కూడా నీటి శాఖం నిర్ధారించడానికి రెండు వ్యవస్థలను ఉపయోగిస్తారు. ఇప్పుడు మనకి వాటర్ మనకి నీటి శాఖం యొక్క ఫార్ములా ఏంటంటే సైపై సై డబ్ల్యూ ఈక్వల్ టు సైఎస్ ప్లస్ పై డబ్ల్యూ ఈజ్ ఈక్వల్ టు పైఎస్ ప్లస్ పైపి. అంటే మనకి పైఎస్ అండ్ సై డబ్ల్యూ అంటే మనకి వాటర్ పొటెన్షియల్ ఈజ్ ఈక్వల్ టు ద్రావిత శాఖము ప్లస్ పీడన శాఖము. అంటే వాటర్ పొటెన్షియల్ ఈజ్ ఈక్వల్ టు ద్రావిత శాఖము ప్లస్ పీడన శాఖము. ఈ మూడింటి ద్వారా మనకి నీటి శాఖమాన్ని మనకి కొలవడానికి ఒక సాపేక్ష కొలమానం ద్వారా ఈ మూడు పద్ధతుల ద్వారా మనకి నిర్ధారిస్తారంట. ఒక వ్యవస్థకి ద్రావితాన్ని కలుపుతున్న కొద్ది దానిలో ఉన్న నీటి శక్తులు ఏర్పడే తగ్గుదలని ఏమంటారు మనకి? ద్రావిత శక్మం అంటారు. అంటే ఒక వ్యవస్థలో మనకి ఎప్పుడైనా సరే ద్రావిత శక్మం అంటే ఏంటి మనకి? ఒక వ్యవస్థలో నీటి శక్మం అనేది తగ్గే కొద్ది దాన్ని ఏమంటారు మనకి? ద్రావిత శక్మము అంటారు. అదే మనకి నీరు ప్రవేశిస్తుంది కదా, పీడన శక్మం అంటే ఏంటి మనకి? ఒక వ్యవస్థ అంటే ఇప్పుడు వాటర్ పొటెన్షియల్ అంటే హయ్యర్ వాటర్ పొటెన్షియల్ నుంచి లోయర్ వాటర్ పొటెన్షియల్ అంటే ఒక దాని నుంచి ఇంకోటి మనకి సెమీ పర్మియబుల్ మెంబ్రేన్ ద్వారా లోపల ప్రవేశిస్తుంది కదా. అంటే హయ్యర్ వాటర్ పొటెన్షియల్ నుంచి లోవర్ వాటర్ పొటెన్షియల్లో వెళ్తున్నప్పుడు దాని యొక్క సొల్యూట్ కాన్సన్ట్రేషన్ అనేది ఏమైపోతుందంటే తగ్గిపోతుంది. తగ్గిపోవడం వల్ల ఏమవుతుంది మనకి? ఇది యొక్క దీని యొక్క దేని నుంచి వెళ్తుంది? సెమీ పర్మియబుల్ మెంబ్రేన్ నుంచి వెళ్తుంది. అంటే ఇప్పుడు ద్రవశకం ఏంటి, వాటర్ మనకు తగ్గిపోతుంది కదా. ఇందులో మనకి హయ్యర్ వాటర్ పొటెన్షియల్ లోవర్ వాటర్ పొటెన్షియల్ తిన్నప్పుడు వాటర్ అనేది మనకు తగ్గిపోవడం వల్ల దాని యొక్క తగ్గుదలని ఏమంటారు మనకి? ద్రావిత శాఖం అంటారు. అదే పీడన శాఖం అంటే ఏంటంటే ఒక వ్యవస్థలో నుంచి నీరు ఏమైపోతుంది అంటే ప్రవేశించడం వల్ల దాని యొక్క శాఖమాన్ని ఏమంటారు మనకి? పీడన శాఖం అంటారు. అంటే నీరు ఏమవుతుంది, ఒక వ్యవస్థ వ్యవస్థ అంటే ఏంటి మనకి? ఒక ద్రావితం. దీని నుంచి మనకి ఏమవుతుంది మనకి? వాటర్ అనేది మనకి లోపల ప్రవేశిస్తుంది. ప్రవేశించడం వల్ల దాన్ని ఏమంటారు మనకి? పీడన శాఖం అంటారు. అంటే దీంట్లో ఏమంటుంది మనకి? తగ్గుతుంది. ఎందులో తగ్గుతుంది మనకి? ద్రావిత శాఖంలో తగ్గుతుంది. అదే పీడన శాఖంలో ఏమవుతుంది? నీరు ప్రవేశిస్తుంది. ఒక దాని నుంచి ఇంకో దాన్ని ప్రవేశించే దాన్ని ఏమంటారు మనకి?
पेड़ सैकमेंट मन की व्यवस्था अंत नीट सैकमेंट नीट सैकमेंट सापेक्ष कोलमान इतने नीट चलना तेलान उपयोगपड़ी देश उपयोगपड़ी नीट चलना तेलान उपयोगपड़ी इतनी शुद्ध जल में नीर दाने वाले द्रावता मन तेलान उपयोगपड़ी दींट सर की नीट द्रव वायु रूप में मन की दिन या गति शक्ति दिन या चलना तेलान द्रव वायु रूप में नीट उपयोगपड़ता है नीट दे दिन या चलम एपड़ेला मन की दिन या चलम नीट चलम स्थिर उ स्थिर उल्ल मन के दाटो रे व्यवस्था ऐरपड़ता है अलपीडन व्यवस्था रेडो दशर की अधिक पीड़न व्यवस्था फस्टी सैकंड दशर की अलपीडन व्यवस्था अलपीडन व्यवस्था नीट शक देश चूंस्टर मन की क्रीक सांकेत चूंस्टर दी देश व्यक्तीक पास्कल तो दीन या प्रमाणा व्यक्तीक व्यवस्था नीट चल देश चूपे रेल शकमल ड्राग शकम पीड़न शकम दीन या फार्मा सै डबल्यूजू सैफी सै डबल्यू अंत मन की वाटर पोटेंशियल सैस अंटे द्राग शकम प्लस पीड़न शकम सैफी अंत अंत द्रावशकम दीड़ तुगदल पे दिनारे द्रावशकम अदे पीड़न शकमेंटी वाटर मन के क्लीयर दादा ट्रांसफर अदारे पीड़न शकम अटर इधे नीट नीट मन के मन की मकलों रावल मन की नीट व्यवस्था इधी वेरी वेरी इंपारटेंट क्वेश्चन फोर मार्क्स क्वेश्चन।